కుటి కనబడకుండా ఏమో తింటున్నట్టున్నావు. ఫ్రూట్ సలాడ్ మామా. ఎవరు చేసిర్రు? మా అక్క చేసింది. నీకొచ్చా? నాకు వచ్చు. చూద్దాం ఎట్లుందో చూద్దాం. చాలా హెల్దీ. నాకు కూడా కొద్దిగా ఇస్తావా? తింటా. నీకు లేదు, నేను ఒక్కదాన్ని. అంత లేదు, నా గురించే పెట్టినట్టున్నావు సెకండ్ బౌల్. కానీ పెట్టు తిందాం. పెడుతున్నా. ఇంట్లో కూడా ప్రిపేర్ చేసుకోవచ్చా? చాలా ఈజీ. కానీ రోడ్ మీద ఫ్రూట్ సలాడ్ చేసేవాళ్ళు అంతా నీళ్ళు పెట్టేసి కొన్ని ఫ్రూట్సే అరటి పండ్లు ఎక్కువ పెట్టేసి పెడతారు కదా. అవును. కానీ ఇంట్లో చేసుకున్నప్పుడు అన్ని ఫ్రూట్స్ తోటి మంచిగా చేసుకోవచ్చు. ఎక్సలెంట్ ఉంటుంది ఫ్రూట్ సలాడ్, చాలా హెల్దీ. నాకు ఎక్కువ ఉన్న బౌల్ ఇవ్వు. తీసుకో. దిస్ ఇస్ ఫర్ యూ.